하나, 둘. 나를 믿고 밀어. 밀어. 날 밀어. 그렇지. 자, 한 번만 더 갈게. 빨리. 한 번 더. 빨리. 빨리 가야 돼. 빨리. 빨리. 힘들어. 빨리 와. 올라와. 평소 운동을 쉬어 몸이 많이 뻣뻣해진 그녀는 유연하고 탄탄한 몸을 만들기 위해 난생 처음 플라잉 요가에 도전합니다. 처음에는 다리조차 잘 벌어지지 않고 해먹에 매달릴 때마다 겨드랑이와 허벅지에 전해지는 극심한 통증 때문에 비명을 지르며 괴로워합니다. 거꾸로 매달리는 인버전 자세와 림프관을 자극하는 해먹 마사지 과정은 마치 살이 쓸리는 듯한 고통을 안겨주지만 그녀는 포기하지 않고 선생님의 리드에 맞춰 호흡을 가다듬으며 동작을 하나씩 수행해 나갑니다. 통증을 견뎌내며 반복해서 해먹을 타고 몸을 늘리는 동안 점차 온몸에 피가 도는 시원한 순환을 느끼기 시작하고 마침내 코어 근육을 사용하는 플랭크 동작과 난이도 높은 공중 자세까지 멋지게 성공해냅니다.